ఒక అందమైన అడవిలో పక్షులన్నీ కూడా కలుసుకుని సాయంత్రవేళ సమయంన ఆడుకుంటూ ఉంటాయి. ఇంతలో వాళ్ళు ఆడుకునే చోటుకు ఒక అందమైన గులాబీ రంగు పావురం వచ్చి నించుంటుంది. అంతటితో పక్షులు ఆడుకోవడం మానేసి ఆ గులాబీ రంగు పావురాన్నే చూస్తూ ఉండిపోతారు. ఆహాహాహా, చిలుకమిత్రమా, ఆ గులాబీ రంగు పావురం చూడు, ఎంత అందంగా ఉందో. చూస్తూనే ఉండాలి అనిపించేలా ఉంది కదా. అవునవును పిచ్చుక మిత్రమా, కాని నేను ఇప్పటి వరకు ఎప్పుడూ కూడా గులాబీ రంగులో ఉండే పావురాన్ని చూడలేదు తెలుసా? అలా అక్కడి పక్షులన్నీ కూడా మాట్లాడుకుంటూ ఉంటాయి. ఇంతలో ఆ గులాబీ రంగు పావురం, హలో పక్షులు, నా పేరు నాన్సీ. నేను వేరే ప్రాంతం నుంచి ఇక్కడికి కొత్తగా వచ్చాను. నేను కూడా మీతో కలిసి ఆడుకోవచ్చా? అరే, నీ గొంతు ఎంత అందంగా ఉంది నాన్సీ. నువ్వు చూడడానికి కూడా చాలా అందంగా ఉన్నావు. నువ్వు మాతో పాటు కలిసి ఆడుకోవచ్చు అని చెప్పడంతో నాన్సీ వాళ్లతో హాయిగా ఆడుకుంటూ ఉంటుంది. ఇంతలో ఒక చిలుక పిల్లకి ఆటలో దెబ్బ తగిలి రక్తం కూడా రావడంతో ఏడవడం మొదలుపెడుతుంది. అది చూసి మిగిలిన పక్షులు కూడా ఆడుకోవడం ఆపేసి ఆ చిలుక పిల్ల దగ్గరికి వెళ్తారు. అలా నాన్సీ కూడా వెళ్తుంది. మీరేం దిగులు పడకండి మిత్రులారా, చిలుక పిల్లకి ఏమీ అవ్వదు, నేను ఉన్నాను కదా అని అంటూ నాన్సీ పావురం ఒకసారి గాలిలో ఎగురుతూ పల్టీ తిరిగేసరికి తన నుంచి ఒక మ్యాజిక్ వెలుగు వచ్చి ఆ చిలుకపిల్ల దెబ్బ పూర్తిగా నయమైపోతుంది. అది చూసి అక్కడి పక్షులన్నీ కూడా ఆశ్చర్యపోతాయి. నేను నీ రంగుని చూసి ముందే అనుకున్నాను నువ్వు సాధారణమైన పక్షివి కాదు అని. అయితే నాన్సీ పావురం, నీకు మ్యాజిక్ కూడా వచ్చనమాట. నేను నా చిన్నప్పుడు ఒక మాయా ముసలి పావురంకి సహాయం చేశాను. అప్పుడు తను నాకు ఈ శక్తిని ఇచ్చింది. ఎవరు ఏ ఆపదలో ఉన్నా, వాళ్ళకి ఏ అవసరమైనా, మంచి మనసుతో ఉన్నవాళ్ళకి నేను ఇలానే సాయం చేస్తాను. అంతటితో పక్షులన్నీ కూడా తనని తలో పక్క లాగుతూ ఉంటారు, వాళ్ళకి మ్యాజిక్ చేసి చూపించమని. అంతటితో వాళ్ళ సరదాని కాదు అనలేక గాలిలో చుట్టూ పల్టీ కొడుతూ తిరుగుతూ ఉంటుంది. ఇంతలో తన చుట్టుపక్కల ఉన్న పక్షులకు ఏ రోగం ఉన్నా ఇట్టే నయమైపోతూ ఉండేది. ఈ స్థలంలో పక్షులన్నీ కూడా చాలా మంచివిలా ఉన్నాయి. అందుకే నా మాయాశక్తి అందరి మీద పనిచేస్తుంది. ఈ కొత్త స్థలం నాకు చాలా నచ్చింది. అది చూసి అన్ని పక్షులు చాలా చాలా సంతోషిస్తూ ఉంటాయి. అలా గులాబీ రంగు పావురం నాన్సీ ఆ అడవిలో పక్షులతో సంతోషంగా ఉంటూ వాళ్ళ మంచి చెడ్డలు చూసుకుంటూ ఉండేది.